హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు ఈ లెవెల్ 3 క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ లెవెల్ 3 క్లాసులో భక్తి రసామృతము అనేటువంటి ఈ గ్రంథం నుంచి మనము చూస్తూ ఉన్నటువంటిది. ఇది సంస్కృతంలో షడ్గోస్వాములలో ఒకరైనటువంటి రూపగోస్వాము వారు రచించినటువంటిది. దానికి శ్రీల ప్రభుపాదుల వారు, ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి వారు, వారి యొక్క సంక్షిప్త వ్యాఖ్యానము ఈ భక్తి రసామృతము అనేటువంటి గ్రంథం. ఈ భక్తి రసామృతము అనేటువంటి గ్రంథంలో మనము 4 విభాగాలు అని చెప్పుకున్నాము. ఎలాగైతే తూర్పు మహాసముద్రం లేదా పూర్వ మహాసముద్రము, దక్షిణ మహాసముద్రము, పశ్చిమ మహాసముద్రము, ఉత్తర మహాసముద్రం లాగా, అలా 4 దిక్కులు 4 మహాసముద్రాలుగా ఉన్నటువంటి ఈ భక్తి రసామృతంలో ప్రతి దిక్కు కూడా, ప్రతి వైపు కూడా అలల మాదిరిగా ఉండేటువంటి లహరులు మళ్ళీ మనకి వివిధ అధ్యాయాలు. అందులో మనం ప్రథమ విభాగము మనకి భక్తి శాస్త్రి కోర్సులో ఉన్నటువంటిది, శ్రీల ప్రభుపాదుల వారి డిజైన్ చేసినటువంటి కోర్సులో. సో ఆ ప్రథమ విభాగంలోని మొదటి అధ్యాయమైనటువంటి శుద్ధ భక్తియుత సేవ, శుద్ధ భక్తియుక్త సేవ సామాన్య లక్షణములు అనేటువంటిది మనము ఈరోజు చూడబోతూ ఉన్నటువంటి అంశం. సో మరి ఈ శుద్ధ భక్తి, దానికి పూర్వం మనము ఆ శుద్ధ భక్తి అనేటువంటి అంశానికి నిర్వచనంగా ఇవ్వబడినటువంటి అంశాన్ని అంతకుముందు క్లాసులలో చూసినటువంటిది. మరి ఇక్కడ ఈ శుద్ధ భక్తియుక్త సేవ యొక్క లక్షణాలను గురించి, అంటే రూపగోస్వాముల వారు ఇక్కడ మనకి వారు
ఈ అంశాలను తెలియచేస్తూ వివిధ గ్రంథాల నుండి ఆధారాలతో స్వచ్ఛమైనటువంటి భక్తియుక్త సేవకు ఉం, ఆ, 6 లక్షణాలను వారు చెప్తారు. అవి ఈ గ్రంథంలో చూస్తాం. దానికి పూర్వము మనకిక్కడ శ్రీమద్ భాగవతంలో కపిల భగవానుల వారు తన తల్లితో శుద్ధ భక్తియుత సేవా లక్షణాలను ఆయన తెలియచేస్తారు. ఎందుకంటే కపిల భగవానుల వారు మనకి పరిశుద్ధ అంటే పరిపూర్ణ తత్వశాస్త్రాన్ని, సాంఖ్యశాస్త్రాన్ని బోధించినటువంటి వారు. వారు తన తల్లి అయినటువంటి దేవహూతితో చెప్పినటువంటి సందర్భంలో శ్రీమద్ భాగవతము 3వ స్కందము 29వ అధ్యాయంలో 12, 13, 14 శ్లోకాలలో చెప్పబడినటువంటి అంటే ముఖ్యంగా వాటిలో ఉన్నటువంటి అంశాలను ఇక్కడ చెప్తే ఆయన చెప్తారు. కపిల భగవానుల వారు తన తల్లి అయినటువంటి దేవహూతితో చెప్తారు. తల్లి, శుద్ధ భక్తులైనటువంటి వారు ఐహికమైనటువంటి భోగాలను గాని తార్కిక జ్ఞానమును కానీ కోరుకోరు. వారు నిరంతరము నా యొక్క సేవ, ఎందుకంటే వారు సాక్షాత్తు భగవంతుని యొక్క అవతారంగా ఉన్నటువంటి కపిల భగవానులు. సో నా యొక్క సేవ మీదనే లగ్నమై ఉంటారు. నా సేవనందు నిమగ్నమవుట కొరకు తప్ప దేనిని గురించి కూడా వారు ఆలోచించరు అంటూ ఇంకా చెప్తారు ఆయన. చివరకు నాతో సాయుజ్య ముక్తిని కూడా అనుభవింపాలి అనేటువంటి, అంటే ఆ భగవంతుడిలో ఐక్యం కావాలి అనేటువంటి భావనను కూడా వాళ్ళు రాదు ఆ శుద్ధ భక్తులు. సాయుజ్య భక్తి అంటే మనకి ముక్తి 5 రకాలైనటువంటి ముక్తిని గురించి మనకి ప్రస్తావన వస్తుంటుంది. సాయుజ్య ముక్తి, సాలోక్య ముక్తి, సారూప్య ముక్తి, సారిష్ట ముక్తి, సామీప్య ముక్తి అని 5 రకాలైనటువంటి ముక్తులు. సాయుజ్య, సాలోక్య, సారూప్య, సారిష్టి మరియు సామీప్య అనేటువంటి ఈ 5 ముక్తులలో దేనిని కూడా కోరుకోరు అని చెప్తుంటుంటారు ఆయన. ఎందుకంటే ఆయన ముఖ్యంగా చెప్పింది సాయుజ్య ముక్తి, అంటే ఆ భగవంతుడిలో ఐక్యం కావడము సాయుజ్యము అని చెప్తుంటారు. సాలోక్యం అంటే ఆ భగవంతుడు ఏ లోకంలో ఉంటే ఆ లోకంలో ఆయనతో కలిసి జీవించాలనుకోవడం సాలోక్యం. అలాగే సారూప్యం, కొన్నిసార్లు ఆ భగవంతునికి సమానమైనటువంటి లక్షణాలను, రూపాన్ని కలిగి ఉండాలని కోరుకోవడం సారూప్యమైనటువంటిది. ఇక సారిష్టి అంటే ఆ భగవంతునితో, ఆ భగవంతుని వలె అదే రకమైనటువంటి ఐశ్వర్యాలను కూడా ఆస్వాదించాలి అని కోరుకోవడం సారిష్టి అంటారు. ఇక సామీప్యం, ఆ భగవంతునితో తోడుగా జీవించాలి అని కోరుకునే. ఈ 5 రకాలైనటువంటి ముక్తులలో దేనిని కూడా నా యొక్క విశుద్ధ భక్తుడు కోరుకోరు అని చెప్తూ ఉంటుంటాడు. సో కాబట్టి ఇక్కడ ఒక శుద్ధ భక్తుడు భౌతిక ఇంద్రియ తృప్తిని నిరాకరించడమే కాకుండా, ఎందుకంటే బద్ధజీవులు ఎప్పుడూ కూడా ఈ ఇంద్రియ భోగ వాంఛలలో, ఈ భౌతిక జగత్తుపై ఆధిపత్యం చలాయించాలనేటువంటి భావనలోనే ఉండిపోయేటువంటి. కానీ శుద్ధ భక్తుడు అనేటువంటి వాడు ఎప్పుడు కూడా ఈ భౌతిక ఇంద్రియాలను తృప్తి కోసం ప్రయత్నం చేయడు. అలా ఆ ఇంద్రియ తృప్తిని వదిలివేయడమే కాకుండా ఈ 5 రకాలైనటువంటి ముక్తిని కూడా కోరుకోడు అని చెప్తున్నారు. అంటే ఆ భగవంతుల్లో ఐక్యం కావాలని, ఆ భగవంతుడు నివసించేటువంటి లోకంలోకి చేరుకోవాలని, లేదా ఆ భగవంతుడితో సమానమైనటువంటి లక్షణాలను కలిగి ఉండాలని, లేదా భగవంతుని వలె ఐశ్వర్యాలను ఆస్వాదించాలి అని కానీ, ఆ భగవంతునితో తోడుగా ఆయనతోనే ఉండాలి అనేటువంటి భావన కానీ ఉండదు అని చెప్తున్నారు. మరి ఏముంటుంది శుద్ధ భక్తుడి కంటే? తన యొక్క భగవంతుణ్ణి ప్రేమతో కూడి ఆయనకు సేవ చెయ్యాలి,
సో సాధారణంగా చెప్తారు దాసాన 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 దాసాన, ఒక 5 దాసులు. అంటే ఆ భగవంతుని యొక్క దాసుడికి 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 దాసుడుగా ఉండాలి అనేటువంటిది కోరుకోవడమే. అంటే సాధారణంగా ఆ భగవంతుని యొక్క ఆ భగవంతునికి ప్రేమతో కూడిన, అందుకే భగవద్గీతలో ఆయన యొక్క భక్తి కూడా ఎంత సరళమైనదో చెప్తారు 9వ అధ్యాయంలో కదా. ప్రేమతోనూ భక్తితోనూ ఎవడైనా ఏవైనా కొన్ని పుష్పాలను గాని కొన్ని పత్రాలను గాని కొంత జలాన్నిచ్చినా నేను సంతోషంగా స్వీకరిస్తాను అని చెప్తారు. కానీ భక్తుడు అలా ఏమి ఉండదు. సో ఎంతో ప్రేమతో ఆ భగవంతునికి సేవ చేయడంలోనే విశుద్ధ భక్తుడు నిమగ్నమై ఉంటారు అని చెప్పుకుంటూ ఉంటారు. ఆ విధంగా మరి శుద్ధమైనటువంటి యుక్త సేవ యొక్క లక్షణాలను వివిధమైనటువంటి వైదిక గ్రంథాలను, ఆ రూపగోస్వాముల వారు వివిధ గ్రంథాలను ఆధారంగా చేసుకొని స్వచ్ఛమైన భక్తియుక్త సేవకు 6 లక్షణాలను మనకి ఈ ప్రథమ విభాగంలో చెప్తారు ఆయన. అదే శుద్ధ భక్తియుత సేవ సామాన్య లక్షణాలుగా మనం ఇక్కడ వర్గీకరించిన ఈ అధ్యాయం. మరి ఆయన చెప్పేటువంటి ఆ స్వచ్ఛమైన భక్తియుక్త సేవ 6 లక్షణాలు ఏంటి అంటే చెప్తారు. ఆ స్వచ్ఛమైన భక్తియుక్త సేవ అన్ని రకాలైనటువంటి భౌతిక బాధల నుండి తక్షణమే ఉపశమనం కలిగిస్తుంది అని చెప్తారు. భక్తుడు ఎవరైతే ఒక మానవుడు ఆ భగవంతునికి శుద్ధమైన స్వచ్ఛమైన భక్తియుత సేవ ఆయనకి భగవంతుడికి చేసినట్లయితే అతనికి ఉన్నటువంటి అన్ని రకాలైనటువంటి భౌతిక బాధల నుండి తక్షణమే, ఎన్నెన్నో జన్మలలో ఈ సృష్టిలో 80 లక్షల రకాలైనటువంటి జీవజాతులలో జన్మించి తదుపరి మానవ జన్మగా లభించేటువంటిది. మొత్తంగా 84 లక్షల రకాలైనటువంటి జీవజాతుల్లో 80 లక్షల వివిధ రకాలైనటువంటి అధమ జీవులుగా ఉండేటువంటి. హరే కృష్ణ. అలా మరి అన్ని జన్మలలో చేసుకున్నటువంటి భౌతిక బాధలు, కర్మ ఫలాలు, పాపాలు అన్నీ కూడా తక్షణమే ఉపశమనం కలిగిస్తుంది. ఎప్పుడు? శుద్ధమైన భక్తియుత సేవలో నెలకొన్నప్పుడు. ఇంకా చెప్తున్నారు, ఈ శుద్ధమైన భక్తియుత సేవ సమస్త శుభాలకు నాంది, ప్రారంభము అని చెప్తున్నారు. ఆ భక్తియుత సేవలో నిమగ్నం అవ్వడమే సకల శుభాలకు నాంది అని చెప్తారు. మరి ఇది శాశ్వతమైన దివ్య ఆనందాన్ని కలగజేస్తుంది అని చెప్తారు సహజంగానే. కానీ ఇటువంటి విశుద్ధ భక్తి, శుద్ధ భక్తియుత సేవ చాలా అరుదుగా సిద్ధిస్తుంది, అరుదుగా ఉంటారు అట్లాంటిది అని చెప్తారు. అందరికీ కూడా ఆ శుద్ధమైన భక్తియుత సేవ చేసే అవకాశం చేయలేరు కూడా అందరూ అన్ని రకాలు. సో అలాగే అలాంటి స్వచ్ఛమైన భక్తియుత సేవలో నిమగ్నమైన వారు ఇంతకుముందు కపిల భగవానుల వారు చెప్పినట్లుగా ఆ విముక్తి భావనను కూడా, మోక్షాన్ని గురించినటువంటి ఆలోచనను కూడా దగ్గరకు రానివ్వరు అని చెప్పరు, దరిచేరనియ్యరు అని చెప్తారు. మరి వీటన్నిటినీ మించి సర్వ ఆకర్షకుడు శ్రీకృష్ణ భగవాను ఆకర్షించగలిగే ఏకైక మార్గము శుద్ధ భక్తియుత సేవ. ఇవి 6 లక్షణాలను గురించి చెప్తారు. సో ఎందుకంటే ఆ సర్వాకర్షకుడు, ఆల్ అట్రాక్టివ్, సర్వాకర్షకుడైన శ్రీకృష్ణ భగవానుడుని ఆకర్షించగలిగేటువంటిదే ఈ శుద్ధమైన భక్తియుత సేవ. అంటే శుద్ధమైన భక్తియుత సేవ దివ్యమైనది, శ్రీకృష్ణుడి కంటే కూడా శక్తివంతమైనది. ఎందుకంటే అది శ్రీకృష్ణుని యొక్క స్వరూప శక్తి అని చెప్తుంటారు.
సో మరి అందులో ఈ ఒక్కొక్క అంశాలను గురించి చూసినట్లయితే మొదటగా ఏం చెప్పారు మనకి? ఈ శుద్ధమైన భక్తియుత సేవ ఏదైతే ఉందో ఇది భౌతిక బాధల నుండి విముక్తి కలుగజేస్తుంది అని చెప్పారు. మరి దానికి సాక్షాత్తు శ్రీకృష్ణ భగవానుల వారే భగవద్గీత 18వ అధ్యాయంలో చెప్తారు. సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి మా శుచః అని చెప్పబడింది. అర్జున్తో చెప్తారు, ఓ అర్జున, ఈ ధర్మాలన్నీ వదిలివేయవయ్యా, కేవలము నన్ను శరణు పొందు, నేను నిన్ను అన్ని పాపముల నుండి విముక్తి చేస్తాను, భయపడకు అని చెప్తారు. అహం త్వాం సర్వ పాపేభ్యో మోక్ష ఇష్యామి అంటే ఈ జన్మలో చేసిన పాపాలే కాదు, గత జన్మల్లో చేసిన పాపాలు అన్ని యాతనల నుండి బయటపడేస్తారు అని చెప్తారు. మనకి ఈ పాపపు కర్మలు రెండు రకాలుగా ఉన్నవి అని చెప్తుంటారు. మనం ఎందుకంటే అది చేసినటువంటి వాడు తెలిసి చేసినా తెలియక చేసిన పాపకర్మ ఈ కర్మ యొక్క ఫలితాలను అనుభవించక తప్పదు అని చెప్తూ ఉంటుంటారు. అయితే ఈ ఈ పాపపు పనులు చేయడానికి కారణం ఏంటి? అజ్ఞానము. అజ్ఞానం అంటే ఏంటి? కృష్ణ సంబంధంతో లేకపోవడమే అజ్ఞానము. కృష్ణ సంబంధంలో ఉండడమే జ్ఞానము. మరి ఆ అజ్ఞానము చేత పాప కార్యాలను చేస్తూ ఉంటుంటాం. ఎందుకంటే భగవంతుని యొక్క భావన మనలో ఉండకుండా భగవంతుని గురించి ఆలోచించకపోయినప్పుడు మనం చేసేవన్నీ కూడా కృష్ణ కేంద్రంగా లేనటువంటిది అశుభమైనదే అవుతుంది. కాబట్టి పాపకర్మలే అయ్యేటువంటివి. సో అదేవిధంగా మరి అజ్ఞానం వల్ల చేసినా ఇంకే విధంగా చేసినా వాటి కర్మఫలాలను అనుభవింపక తప్పదు. అనుభవించడం ద్వారానే వాటి నుండి బయటపడేటువంటిది. కనుకనే అనుభవిస్తూ ఉంటుంటాం మనం. అయితే ఈ పాపకర్మలు రెండు రకాలుగా చెప్తుంటుంటారు. ఒకటి ప్రారబ్ధ కర్మలు, రెండు అప్రారబ్ధ కర్మలుగా చెప్తుంటుంటారు. ప్రారబ్ధ కర్మలు అనేవి పరిపక్వమైనటువంటి కర్మలు. అంటే ప్రస్తుత జీవితంలో మనము అనుభవించేటువంటి పరిపక్వం చెందినటువంటి మన యొక్క పాపాల యొక్క ఫలితాలు. ఎందుకంటే ఒక్కోసారి చూస్తూ ఉంటుంటాం, దొంగలు దొంగతనాలు చేస్తే ఏదైనా తప్పు పనులు చేస్తే సమాజంలో కొంతకాలం తప్పించుకొని తిరుగుతూ ఉంటుంటారు కదా. అలా ఉంటుంది. కానీ ఒక్కొక్కటి దొరికినప్పుడు శిక్ష పడుతూ ఉంటుంటుంది కదా. సో అంటే ఇప్పుడు మనం అనుభవించేటువంటి కర్మలు ఏవైతే ఉన్నాయో అవన్నీ కూడా ప్రారబ్ధ కర్మలుగా, అంటే పరిపక్వమైనవి. అలా కాకుండా ఇంకా ముందు అనుభవించాల్సి ఉంటుంది పరిపక్వం కానిది. ఏదైనా అంతే కదా, పక్వ స్థితికి వస్తేనే కదా అయ్యేటువంటిది. సో కాబట్టి మరి ఆ పాప కర్మలను వాటి ఫలితాలను ఫలితాల యొక్క యాతనలను అనుభవించకుండా ఉండలేరు అనేటువంటిది చెప్తూ ఉంటుంటుంది. సో కాబట్టి మనకి ఆయన ఇంకా ఆ భాగవతంలోని చెప్పబడినటువంటి ఒక అంశాన్ని ఇక్కడ అంటే రూపగోస్వాములు వారు చెప్తూ ఉంటుంటారు. నా పట్ల భక్తితో చేవ ఎంతటి అడవినైనా కాల్చివేయ దావాగ్ని వంటిది. అగ్నిలో అంటే అడవిలో కారు సిచ్చు రేగితే అది తన పరిధిలో ఉన్నటువంటి మొత్తాన్ని కూడా దహించి వేసుకుంటూ పోతూ ఉంటుంటుంది. అలాగే ఈ భక్తియుత సేవ, శుద్ధ భక్తియుత సేవ కూడా దావాగ్ని వంటిది అని చెప్తుంటారు. ఎందుకంటే ఆ దావాగ్నిలో ఎంత ఇంధనం వేసినా అది దహించు చేసేస్తూ ఉంటుంది. అలాగే భక్తియుత సేవలో అంతకుముందు ఎంతటి ఘోరమైనటువంటి పాపాలున్నా వాటన్నిటి నుండి కూడా బయటపడవేస్తుంది అని చెప్తూ ఉన్నటువంటి. ఏ విధంగా అయితే కాల్చి బూడిద చేస్తుందో అలాగే ఈ భక్తియుత సేవ కూడా పాపకర్మలు అనేటువంటి ఆ ఇంధనాలన్నింటినీ కూడా పూర్తిగా కాల్చివేయగలదు అంటూ చెప్తున్నటువంటిది.
అలాగే మరి శ్రీమద్ భాగవతంలోనే దేవహూతి తన కుమారుడైనటువంటి కపిల భగవానుతో పలికినటువంటి ఒక అంశాన్ని కూడా ఇక్కడ ప్రస్తావిస్తారు శ్రీల రూప గోస్వాముల వారు. హే ప్రభు, శ్రవణము, కీర్తనము మొదలైన 9 విధములైనటువంటి భక్తి మార్గాలు గలవు. ఎవరు నీ లీలలను గురించి వినరో, ఎవరు నీ మహిమలను కీర్తించరో. ఉం? అంటే ఇక్కడ వాళ్ళకి ఇది ఉండదు. కానీ ఆమె చెప్పేది ఏంటంటే, ఎవరు నీ లీలలను గూర్చి వింటారో, వినునో, అలాగే ఎవరు నీ మహిమలను కీర్తిస్తూ ఉంటారో, ఎవరు నీకు నమస్కారాలు చేస్తూ ఉంటారో, ఎవరు నిన్నే స్మరిస్తూ ఉంటారో, ఆ ఆ విధంగా 9 విధాలైనటువంటి భక్తియుత సేవ మార్గాలను ఏ ఒక్కదాన్ని అనుసరించినా, అన్నింటినీ అనుసరించినా మరి అటువంటి వాడు చండాలుడి ఇంటిలో పుట్టిన వాడైన యజ్ఞ యాగాదులు చేయడానికి అర్హుడవుతాడు అంటూ చెప్పబడుతూ ఉంటుంది. ఎందుకంటే మనకి సాధారణంగా ఆ వైద్య శాస్త్ర విషయాలను అనుసరించి ఈ యజ్ఞ యాగాదులు చేయడానికి బ్రాహ్మణ వర్ణము అంటూ ఒకటి చెప్పబడుతూ ఉంటుంది. వాళ్ళు మాత్రమే క్రతువులు నిర్వహించాలి, ఆ బ్రాహ్మణ కుటుంబాల్లో పుట్టినవాడే అనేటువంటిది ఉంటుంది. ఉం? ఒకవేళ అలా కాకపోతే తర్వాత జన్మలోనైనా బ్రాహ్మణ కుటుంబంలో పుట్టి యజ్ఞ యాగాదులు చేయాలి అని చెప్తుంటుంది. కానీ ఇక్కడ భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు ఎటువంటి స్థితిలో ఉన్నా, అందుకే భగవద్గీతలో చెప్తారు, స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనా నా యొక్క భక్తియుత సేవలో నిమగ్నం అవ్వచ్చు అని. సో అలా చండాలుని ఇంట, అంటే సునక మాంసం తినేటువంటి వాడైనా, స్వపాకులు అని చెప్తుంటారు వాడిని, అటువంటి వాళ్ళైనా మరి ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమై హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణ చేస్తూ ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నమైనట్లయితే అతడు వైష్ణవుడుగా ఆ, పిలువబడి ఒక రకంగా కొన్నిసార్లు సాధారణమైనటువంటి ఆ బ్రాహ్మణుడి కంటే కూడా ఉన్నతుడుగా భావించబడేటువంటి స్థితిని అతడు పొందుతూ ఉంటాడు అని చెప్తుంటారు. సో ఆ నామ సంకీర్తన యజ్ఞములు, ఎందుకంటే భగవంతుని యొక్క నామము వేరు కాదు, అభిన్నము అని చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి వాటన్నిటినీ కూడా అధిగమించినటువంటి ఆ నామ సంకీర్తన యజ్ఞంలో పాల్గొన్నటువంటి వారు, అందుకే ఇక్కడ నామ సంకీర్తన యజ్ఞము అని పిలువబడుతున్నట్టు. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేస్తూ ఉన్నట్లయితే మనము ఉం, సో అన్ని రకాలైనటువంటి పాప బంధనాల నుండి బయటపడి యజ్ఞ యాగాదులు, తీర్థయాత్రలు నిర్వహించినటువంటి వాళ్ళుగా చెప్తూ ఉంటుంటారు. ఉం? సో మరి ఇంకా మనకి మనం చేసేటువంటి ఈ పాప కర్మలు పద్మ పురాణంలో 4 విభాగాలుగా ఉన్నటువంటి విషయాన్ని కూడా గుర్తు చేస్తారు ఈ అధ్యాయంలో. ఏంటంటే ఇంతకుముందు చెప్పుకున్నట్లుగా ఇంకా పరిపక్వం కానటువంటివి, అంటే పక్వ స్థితికి, నీ ప్రారంధం ఇది అంటాం కదా, ఏదైనా కర్మల్లో ఏదైనా చేస్తూ ఉంటే, ఏదైనా జరిగితే. అలాగే ఇవి అప్రారబ్ధం, ఇంకా రాలే పరిస్థితికి, భవిష్యత్తులో రాబోతున్నాయి. ఇంకా కొన్నేమో అంటే ఇంకా అవన్నీ చిన్న చిన్న, ఇంకా చాలా దూరంలో రాబోతున్నాయి. కొన్ని ఏమో బీజ రూపంలోనున్నవి, విత్తనంలోకి వచ్చేసినాయి. ఎప్పుడు అనుకూలమైన పరిస్థితి ఉంటే అప్పుడు మొలకెత్తుతూ ఉంటుంది బీజ రూపంలో ఉన్నటువంటి కర్మ ఫలాలు అని. ఇంకా మిగిలిన మూడవేమో అప్పుడే ఇంతకు ముందే పరిపక్వం అయి ఉన్నాయి, కాబట్టి వాటిని మనం ఇప్పుడు అనుభవిస్తూ ఉంటుంటాం. వాటినే ప్రారబ్ధ కర్మలు అంటాము. సో ఇక ఇంచుమించు పరిపక్వమైనటువంటి కర్మలు అని 4 రకాలుగా చెప్పినటువంటి కర్మలు మనం చెప్తూ ఉంటుంటాం. ఎందుకంటే ఇక్కడ ఆ
ఈ కర్మలోను అజ్ఞానంలో చేసిన ఏ విధంగా చేసిన అది తప్పక అనుభవించవలసిందే అని చెప్తూ ఉంటుంటారు. దానికి ఉదాహరణగా అజామిలుడు కథ మనకి శ్రీమద్ భాగవతంలో సుఖదేవ గోస్వాములు వారు వివరించినటువంటిది చూస్తాం. అక్కడ నామం యొక్క బలాన్ని, అంటే భగవన్నామ స్మరణ వల్ల కలిగేటువంటి దానిగా కూడా అజామిలుడిని మనం చెప్పుకుంటాం. అజామిలుడి యొక్క కథ. ఆయన ఒక సద్బ్రాహ్మణుడిగా జీవితాన్ని ప్రారంభించినటువంటి వాడు. యజ్ఞయాగాదులు అన్నీ, అంటే బ్రాహ్మణుకు సాంప్రదాయ కుటుంబంలో చేసేటప్పుడు అన్నీ చేసేటువంటి గర్భధారణ తన నుంచి అన్నీ కూడా సక్రమంగా చేయబడినటువంటి వాడే. కానీ యవ్వన దశలో ఒకరోజు అడవికి వెళ్ళినప్పుడు అక్కడ ఒక వేశ్య పురుషుడితో సంగమిస్తూ ఉన్నటువంటి దృశ్యాన్ని చూసి అప్పటి నుండి ఆ యవ్వనంలో అతడు ఆ యవ్వన పొంగులో ఆమెతోనే ఉండాలి అనేటువంటి ఒక భావనతో చిక్కి భ్రష్టుడైనటువంటి పరిస్థితి. జీవితాంతం ఎన్నో పాపాలు చేస్తాడు. ఎందుకంటే ఆమె కావలసినటువంటి సుఖభోగాల కోసం, సంపదల కోసం దారిదోపులు చేయడం, దుర్మార్గమైనటువంటి పనులన్నీ కూడా చేస్తాడు. ఆయనకి అంటే ఆ వేశ్య ద్వారా అనేకమైనటువంటి సంతానాన్ని, బహు సంతానాన్ని పొందుతాడు. చివరికి ఒక అబ్బాయికి భగవంతుని అనుగ్రహం ద్వారా నారాయణ అని పేరు పెడతారు. అందుకే పూర్వకాలం ఇప్పుడున్నటువంటి టమ్మీ, జిమ్మి ఈ పేర్లకు బదులుగా పూర్వకాలంలో సరదా మంచిగా భగవంతుని పేర్లు పెట్టారు. శ్రీనివాస, వెంకటేష్, నారాయణ, కృష్ణ, రామ, రామారావు, కృష్ణారావు, అట్లా ఆ దేవుడి పేర్లు పెట్టుకునేవాళ్ళు ఇంత పూర్వకాలంలో. సత్యనారాయణ అంటూ ఆ విధంగా భగవంతుని పేరు ఉండేవి. కానీ ఇప్పుడు పేర్లు ఎలా పెడుతున్నారో చూస్తూ ఉన్నాం కదా. సో మరి ఇక కాలక్రమంలో ముసలివాడవుతాడు. అవసాన సమయంలో ఆయన భయపడి, అంటే యాక్చువల్గా యమభట్లు దగ్గరికి వస్తుంటారని చెప్తారు. ఆ సమయంలో తన కుమారుడు, చిన్న కుమారుడి పైన ఎక్కువ మమకారం ఉంటూ ఉంటుంది ఆయనకి. ఊరిక నారాయణ ఏం చేస్తున్నావురా, నారాయణ ఎటు పోయినవురా, నారాయణ అంటూ అట్లా పిలుస్తూ ఉంటాడట. ఆ సమయంలో కూడా గట్టిగా నారాయణ నారాయణ అని అంటాడట. అంటే కృష్ణ నామమే కదా నారాయణుడు, కృష్ణుడి యొక్క అంశం, ప్రధాన అంశంగా చెప్తే. అలా ఉచ్చరించడం వల్ల వ్రతాలు, దాన ధర్మాలు, యజ్ఞ యాగాదులు అవన్నీ చేసిన యొక్క ఫలాలు అతనికి వచ్చేసేటువంటిది. అక్కడ ఎప్పుడైతే ఆ విధంగా అంటుంటాడో అతనికి అక్కడ ఆ సమయానికి అక్కడికి విష్ణు భట్లు రావడము, విష్ణు భట్లకు యమభట్లకు మధ్య వాదోపవాదాలు, పంచాయతీ, యమధర్మరాజు దగ్గరికి పోవడము. యమధర్మరాజు చెప్తారట చివరికి, విష్ణు భక్తుల జోలికి వెళ్ళకండి అయ్యా అని చెప్తాడట. సో కనుక అంటే ఆ విష్ణు భక్తుల జోలికి. సో ఆ విధంగా మరి ఆయన, అంటే దానికి కూడా పూర్వజన్మ కొంత కర్మలు అవన్నీ చెప్తుంటారు. సో అలా దాని నుండి ఆ నామస్మరణ ద్వారా, భగవన్నామస్మరణ ద్వారా ఆయన దాని నుండి బయటపడి మరొక అవకాశం ఆయనకు లభించింది. ఇక ఆయన తీర్థస్థానంలో నుండి ఆ నామ ఉచ్చారణ చేస్తూ ముక్తి పొందిన వాడుగా చెప్తూ ఉంటుంటారు ఆయన్ని. అయితే మరి ఈ వీటన్నిటి నుండి కూడా, అంటే ఇవన్నీ తప్పులు చేయడానికి, కర్మలు పాపాలను చేయడానికి కారణము మనలో కలిగేటువంటి మోహము, కోరికలు అని చెప్తుంటారు. వాటన్నిటి నుండి బయటపడాలి అని చెప్తూ ఉన్నటువంటి, ఎందుకంటే ఈ కామ ప్రవృత్తి వల్లనే ఈ విధంగా జరుగుతూ ఉంటుంది. ఈ భౌతికమైనటువంటి సుఖాలన్నీ కూడా రోగాలను కలగజేసేటువంటివి, ఈ ఇంద్రియ భోగ వాంఛలతో ఉండేటువంటి. కానీ ఆ భగవంతునికి చేసేటువంటి సేవ దివ్యమైనటువంటిది. ఎటువంటి అసంతృప్తిని కానీ, ఎటువంటి
ఇదిని కానీ కలిగించినటువంటిది ఆ భగవంతుని యొక్క సేవ. సో కనుకనే ఆ భగవంతుని యొక్క సేవలో నిత్యము ఉండాలి అని చెప్తుంటారు. ఒకవేళ తాత్కాలికమైనటువంటి ఈ హృదయం పవిత్రం కానంత వరకు కూడా మనము తిరిగి తిరిగి కర్మలు చేస్తూనే ఉంటాము. ఈ బంధనాలలో, ఈ జనన మరణ చక్రాలలో నిరంతరము తిరుగుతూ ఉండేటువంటి అంశాన్నే చూస్తూ ఉంటుంటాం. దాన్నే ఇంతకు ముందు కూడా మనం చెప్పుకున్నాం. దాన్నే మనకి ఆ కుంజర ఏదైతే మన ఏనుగు చేసేటువంటి స్నానం వంటిది అని చెప్తుంటారు. ఏనుగు స్నానంతో చెప్తూ ఉంటుంటారు. ఎందుకంటే ఏనుగు ఎంతో శ్రద్ధతో నదిలోకి దిగి తన శరీరం అంతా శుభ్రం చేసుకుంటూ ఉంటుంది. నీళ్ళలోకి వెళ్ళగానే ఎంతో ఆతృతతో శుభ్రం చేసుకుంటూ ఉంటుంది. కానీ ఒడ్డుకు రాగానే తన ఏదైతే ఇంతకుముందు శుభ్రం చేసుకుందో ఆ మట్టి తొండంతో తీసేసుకొని వంటి నిండా పోసుకుంటూ ఉంటుంది. సో మనం కూడా అంతే, విన్నంతసేపు ఏదైనా చూస్తూ ఉన్నంతసేపు, భక్తికి సంబంధించినవి చదువుతూ ఉన్నంతసేపు మనకి అనిపిస్తూ ఉంటుంది. కానీ మళ్ళీ మనం చేసేటువంటి పనులన్నీ కూడా చేస్తూనే ఉంటాం. సో అలాగే మరొక అంశాన్ని కూడా ఇక్కడ చెప్తూ ఉంటారు. సనత్ కుమారులు పలికినటువంటిది మహారాజా, అది కూడా భాగవతంలోనే ఉన్నటువంటి అంశాన్ని ఆయన చెప్తూ ఉంటారు. కృతమైన మానవుని అహంకారం ఎంత బలీయమైందంటే అది ఒక బలమైన త్రాటితో ఐహిక జీవితమునకు అతని బంధించి ఉంచుతుంది. భగవద్భక్తులు మాత్రమే కృష్ణ చైతన్యంలో నిమగ్నమై ఆ త్రాటిని అతి సులభంగా తెంచుకోగలరు అని చెప్తారు. సో మరి కృష్ణ చైతన్యంలో కాకుండా, అంటే భక్తియుతంలో నిమగ్నం అవ్వకుండా మహాయోగులుగాను గొప్ప కర్మిష్ఠులుగాను తయారు కావాలని చేసేటువంటి ప్రయత్నించేటువంటి ఇతరులు ఆ భగవద్భక్తుల వలె ప్రగతిని సాధించలేరు అంటూ చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మనకి భక్తియుత సేవే దావాగ్నిని ఆర్పివేయగలిగేటువంటిది. సో అలాగే మరి ఆ భక్తియుత సేవ సర్వ శుభప్రదము అని చెప్తారు. శుభం అంటే ఏంటి? ఈ జనులకు సంక్షేమంగా ఉంచేటువంటి కార్యముగా చెప్తూ ఉంటుంటారు. మరి దీనికోసం, ఈ సంక్షేమం కోసం, ప్రజా సంక్షేమం కొరకు ప్రస్తుత కాలంలో ఈ యుగాలలో ఒక సంఘంగానో, సమాజంగానో, జాతిగానో అలా ఐక్యరాజ్య సమితి ఇవన్నీ ఏర్పడి శాంతి కోసం ప్రయత్నం చేస్తున్నాము, అది చేస్తున్నాము, ఇలా ఎన్నో ప్రయత్నాలు చేస్తాం. ఇవన్నీ కూడా తాత్కాలికమైనవే, భౌతికమైనటువంటి. నిజమైనటువంటి శాంతి అనేటువంటిది, నిజమైనటువంటి శుభప్రదము అనేటువంటిది భక్తియుత సేవ ద్వారా మాత్రమే. అందుకే శ్రీల ప్రభుపాదుల వారు వారి యొక్క గురువు గారి ఆజ్ఞ మేరకు ప్రపంచ వ్యాప్తంగా ఈ కృష్ణ చైతన్యం, ప్రపంచమంతా శాంతియుతంగా ఉండే విధంగా ఈ కృష్ణ చైతన్య ఉద్యమాన్ని, ఎందుకంటే కృష్ణ చైతన్య ఉద్యమం ప్రపంచమంతటి దృష్టిని మరి ఏ విధంగా ఆకర్షించగలుగుతుందో ఇప్పుడు మనం చూస్తున్నాం. ప్రపంచమంతా కూడా ఎదురు చూస్తూ ఉన్నది, హరే కృష్ణ అంటూ ఎదురు చూస్తూ ఉన్నటువంటి. సో అలా పరిపూర్ణమైనటువంటి కృష్ణ చైతన్యంలో భక్తియుత సేవలో నిమగ్నమైనట్లయితే ఈ ప్రపంచానికి ఇవ్వగలిగేటువంటి అత్యుత్తమ సేవ అని చెప్తారు. అంతేకాని కర్మిష్ఠుగాను, యోగులుగాను ఏవో చేసేటువంటిది అది తాత్కాలికమైనదే అని మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. అలాగే సుఖం, కృష్ణ చైతన్యం వల్ల సుఖం కలుగుతుంది అని చెప్తుంటారు. సాధారణంగా మనకి కలిగేటువంటి సుఖాలు
మూడు రకాలుగా వివరించబడుతూ ఉంటుంటాయి. ఒకటి భౌతిక భోగముల వలన కలిగేటువంటి సుఖం, భౌతిక ఇంద్రియ భోగాల వలన మనము పొందేటువంటి సుఖాలు. రెండవది పరబ్రహ్మములో ఐక్యం, నిరాకార విధానం ద్వారా పొందేటువంటి యో కర్మ జ్ఞానులు. సో పరబ్రహ్మంతో ఐక్యం చేయడం వల్ల కలిగేటువంటి సుఖము అనేటువంటిది. మూడవది కృష్ణ చైతన్యము వలన, భక్తియుత భావన, భక్తి భావన వలన కలిగేటువంటి సుఖం అని చెప్తుంటుంటారు. మరి ఈ సుఖాలలో అత్యుత్తమమైనటువంటి సుఖము కృష్ణ చైతన్యం వలన కలిగేటువంటి సుఖంగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే శివుడు పరమ వైష్ణవుడైనటువంటి, వైష్ణవానాం యథా శంభో అని చెప్తాం. పరమ వైష్ణవుడైనటువంటి శివుడు తన భార్య అయినటువంటి సతీదేవితో చెప్తారట, ఓ సతీ, ఓ ప్రియా, గోవిందుని చరణారవిందముల శరణు వేడిన వ్యక్తి పరిపూర్ణమైన కృష్ణ చైతన్యమును పొందును. కావున నిరాకారవాదులు కోరెడి సిద్ధులన్నీయు అతడు అలవోకగా అందుకోగలడు. దానికి తోడు శుద్ధ భక్తులు అనుభవించు ఆనందము కూడా అతనికి కైవసమగును అంటూ చెప్తారు. ఎందుకంటే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు కూడా చెప్తారు, నా యొక్క భక్తియుత సేవలో నిమగ్నమైనటువంటి వాడు యజ్ఞ యాగాదులు, దాన ధర్మాలు, తపస్సులు అన్నీ ఆచరించిన వాళ్ళు పొందేటువంటి ఫలాలన్నీ పొందుతాడు. వాటిని మించి నా ధామంలో చేరుతాడు అంటూ కృష్ణ భగవానులు వారు చెప్పింది. సో ఇక్కడ శివుడు కూడా చెప్తున్నారు, సాక్షాత్ శివుడు తన భార్య అయినటువంటి సతీదేవితో చెప్తున్నటువంటి, ఎవడైతే ఆ గోవిందుని, దేవదేవుడైన శ్రీకృష్ణ భగవానుని చరణారవిందములను శరణవేడి, ఆయన పాదపద్మాలను ఆశ్రయించి పరిపూర్ణమైన కృష్ణ చైతన్యంలో నిమగ్నమైనట్లయితే అతడు ఆ నిరాకారవాదులు ఏదైతే సిద్ధులు పొందుతూ ఉంటారో అన్నిటినీ అలవోకగా అతడు పొందగలడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఆ శుద్ధ భక్తి వలన లభించేటువంటి ఆనందము శాశ్వతమైనది అని చెప్పబడుతూ ఉండేటువంటి ఆనందం. సో అత్యుత్తమ స్థాయికి చెందినటువంటి ఆనందము భక్తితో ద్వారా పొందేటువంటి సుఖం. సో ఎందుకంటే మనకి సాధారణంగా ఈ సిద్ధులు మనకి ఉన్నటువంటి వాటిని చూసినట్లయితే అనిమ, మహిమ, గరిమ, లగిమ, ప్రాప్తి, ప్రాకమ్యం, ఈశత్వం, వశిత్వం, అని ఈ వివిధ రకాలైనటువంటి మహిమ అంటే సిద్ధులు చెప్తూ ఉంటారు. సాధారణంగా ఈ సిద్ధులు, ఇందులో అనిమ అంటే శరీరాన్ని అతి చిన్నగా చేసుకొని ఎక్కడికైనా వెళ్ళగలిగేటువంటి స్థితి. మహిమ అంటే శరీరాన్ని అతిపెద్దగా చేసుకోవడం, దీన్ని హనుమంతుడు చూస్తాం. ఈ రెండు కూడా హనుమంతుడు. అలాగే శరీరం యొక్క బరువుని విపరీతంగా పెంచుకోవడం గరిమ అంటారు. అలాగే లగిమ అంటే శరీరాన్ని అతి తేలికగా చేసుకోవడం. అలాగే ప్రాప్తి, కావలసిన దాన్ని పొందేటువంటి సిద్ధి. అలాగే కావలసిన భోగాన్ని అనుభవించేటువంటి సిద్ధి ప్రాకమ్యం అంటారు. ఈశత్వం, ఎవరిపైనైనా దేనిపైనైనా అధికారాన్ని పొందడము ఈశత్వం అవుతుంది. వశిత్వం, జీవులను లోపరుచుకోవడం, అన్ని భూతాలను లోపరుచుకునేటువంటి సిద్ధి. అలా వివిధ రకాలైనటువంటి యోగ సిద్ధులు ఇవన్నీ కూడా భక్తుడికి లభిస్తాయి అని చెప్తుంటారు. సో
మరి ఆ విధంగా యోగ సిద్ధిలన్నిటిలోనూ కూడా వాటన్నిటిని మించి ఆ భగవంతుని సేవలో లభించేటువంటి సిద్ధులు అన్నిటికీ మించి వాళ్ళు పొందుతారు అని చెప్పబడుతున్నటువంటి. సో అందుకే ఇక్కడ హరిభక్తి సుధోదయము అనేటువంటి దాంట్లో శుద్ధ భక్తుడైనటువంటి ప్రహ్లాద మహారాజు నరసింహ భగవానుడితో ప్రార్థించినటువంటి విషయాన్ని కూడా గుర్తు చేస్తారు ఇక్కడ మనకి. ప్రభు నీకు నా యందు భక్తి, అంటే ఇక్కడ చెప్తారు సారీ, ప్రభు నాకు నీ యందు భక్తి దృఢతరము కావాలనని మాత్రమే కేవలం నీ పదకములముల వద్ద నేను తిరిగి తిరిగి విన్నపం చేస్తూ ఉన్నాను. నా విన్నపం ఏమిటంటే నా కృష్ణ చైతన్యము మరింతగా దృఢత్వము కలిగి స్థిరమవ్వాలని. ఎందుకంటే కృష్ణ చైతన్యము వలన భక్తియుత సేవ వలన లభించు ఆనందము సర్వోత్కృష్టము కావున దాని ద్వారా ఇతర ధర్మార్థ కామ మోక్ష సిద్ధులను అన్నీ కూడా సిద్ధించును. కావున నేను నాలోని కృష్ణ చైతన్యము మరింత దృఢవతము కావాలనని మాత్రమే నిన్ను వేడుకుంటూ ఉన్నాను అంటూ ఆయన చెప్పినటువంటిది. సో ఆ విధంగా ఇంకా ఎన్నో అంశాలను మనము ఇక్కడ ప్రస్తావించవచ్చు. మీరు ఆ బుక్ తీసి చదివితే ఇంకా కొన్ని ఉదాహరణలు చూడవచ్చు. అలాగే ఈ శుద్ధమైనటువంటి శుద్ధ భక్తియుత సేవ అనేటువంటిది చాలా అరుదుగా ఉంటుంది అని చెప్తారు. ఎందుకంటే ఆధ్యాత్మిక జీవనంలోని తొలి దశలో ఆత్మ సాక్షాత్కారాన్ని సాధించుట కొరకు వివిధ రకాలైనటువంటి తపశ్చర్యలు వంటివి ఉంటూ ఉంటాయి. ఎందుకంటే మొదట్లో మనము నియమాలు పాటిస్తూ ఉండాలి. పొద్దున్నే 4:30 గంటలకు లేచి మంగళహారతి అటెండ్ అవ్వడము, 7 గంటలకి గురు పూజలో ఇన్వాల్వ్ అవ్వడము, అలా అలా తర్వాత 5 నుంచి 7 గంటల వరకు కొన్ని పనులు చేసుకుంటూ జపం చేయడము. సో అలా మళ్ళీ పొద్దున పూట భాగవతం క్లాసు, సాయంత్రం భగవద్గీత క్లాసులు వినడం, ఇలాంటి కొన్ని నియమాలు చెప్తూ ఉంటుంటారు మొదట్లో. సో మరి వీటన్నిటిని కూడా పాటించేటువంటి, అంటే ఆ తపశ్చర్యలు వంటి నియమ నిబంధనలను పాటించేటువంటి ఆ వ్యక్తుల్లో ఐహిక వాంఛలు లేకున్నా అతనిలో భక్తి భావన ఉండదు. చేస్తూ ఉంటారు కొంతమంది, చేసేటువంటి యాంత్రికంగా చేసుకుంటూ పోతూ ఉండేటువంటి లాగా అనిపిస్తూ ఉంటుంటుంది. సో కనుకనే మరి అటువంటి శుద్ధమైనటువంటి భక్తియుత సేవ చాలా తక్కువగా అనుగ్రహింపబడుతుంది, తక్కువగా లభిస్తుంది. అది ఆ భగవంతుని మరియు గురువు యొక్క కృప ద్వారా లభిస్తుంది అని చెప్తారు. అందుకే చైతన్య చరితామృతంలో ఒక అంశం ఇలా చెప్పబడుతుంది. శుద్ధ భక్తుడు ఆధ్యాత్మిక ఆచార్యుడి యొక్క అనుగ్రహం వలన, శ్రీకృష్ణుని అనుగ్రహం వలన మాత్రమే ఒక వ్యక్తికి భక్తియుత సేవ ప్రాప్తించగలదు, మరొక దారి లేదు అంటూ చెప్తుంటారు. సో ఆ విధంగా భగవంతుని యొక్క అనుగ్రహం ద్వారా మాత్రమే. అలాగే మనకి ఆ బ్రహ్మైక్యం వలన పొందేటువంటి సుఖం, దానికి ఇక్కడ బ్రహ్మానందము, దాన్ని కోటితో గణించి భక్తి వలన కలిగే ఆనంద సాగరంలోని ఒక చిన్న నీటి బొట్టు కూడా అది సాటి కాదు. బ్రహ్మానందం అని భౌతిక ఆనందాల్లో పోలుస్తాం కదా, ఆ బ్రహ్మానందంగా ఏదైతే భావిస్తూ ఉన్నారో దానిని కోటి చేత గుణించి వచ్చేటువంటి దాంట్లో ఒక బిందువుతో కూడా ఆ భౌతికమైనటువంటి ఆనందం సరిపోదు, భక్తియుత సేవలో పొందే ఆనందము అని చెప్తుంటారు. అందుకే మరొక శ్లోకంలో భక్త ప్రహ్లాదుడు చెప్పిన విషయాన్ని చెప్తున్నారు. హే జగన్నాథ, నీ సన్నిధిలో నేను దివ్యానందమును అనుభవించుచున్నాను. ఆ ఆనంద సాగరంలో నేను లీనమై పోయినాను. ఈ ఆనంద సాగరంతో పోల్చి చూసిన సో బ్రహ్మానందము గోష్పాదమంతా, అంటే
ఈ ఆవులు నేలపై నడిస్తే ఆ వాటి యొక్క డెక్కలు నేలపై గుర్తు చేస్తే అందులో నిలిచినంత నీరు ఉమ్, ఉంటుంది అని నాకు అనిపిస్తూ ఉంది అంటూ ఆయన చెప్పినటువంటి అంశాన్ని కూడా చెప్తూ ఉంటారు. అలాగే మరి ఈ భక్తియుత సేవ శ్రీకృష్ణుని ఆకర్షిస్తుంది అని చెప్పబడినటువంటి అంశం మనం చూసినట్లయితే, ఈ భక్తియుత సేవ శ్రీకృష్ణుణ్ణి ఆకర్షిస్తుంది అని శ్రీల రూప గోస్వాములు వారు చెప్పిన దానికి, ఎందుకంటే శ్రీకృష్ణుడు సర్వులను ఆకర్షించేటువంటి వాడు. పేరులోని కృష్ణ అంటేనే సర్వాకర్షకుడు కదా, మరి అందరినీ ఆకర్షించేటువంటి వాడు. కానీ అటువంటి ఆ కృష్ణుణ్ణే ఆకర్షించగలిగేటువంటిది ఆ భక్తియుత సేవ. అందుకే చెప్తారు, కృష్ణుడు ఎక్కడో వైకుంఠంలోనూ లేదా ఎక్కడో ఉండరు. ఎక్కడ భగవంతుని యొక్క కీర్తనలు జరుగుతూ ఉంటాయో, ఆ భగవంతుని స్మరణ జరుగుతూ ఉంటుంటుందో అక్కడ ఆయన ఉంటారు అని చెప్తారు. సో కాబట్టి కృష్ణుడు సర్వులను ఆకర్షించును, కానీ భక్తియుత సేవ కృష్ణుణ్ణి ఆకర్షిస్తుంది అని చెప్తున్నటువంటి దాన్నే పరాకాష్ట దశలో భక్తియుత సేవకు ప్రతీక శ్రీమతి రాధారాణిగా చెప్తూ ఉంటుంటారు. రాధా మాతను మించి ఆ భగవంతునికి సేవను చేసేవాళ్ళు. ఎందుకంటే కృష్ణుడే కందర్ప కోటి కమని అని చెప్తారు. అంటే ఆయన మోహనుడు, శ్రీకృష్ణ భగవానుడు మదనమోహనుడుగా చెప్పబడేటువంటిది. అంటే అనేక వేల మన్మధుడు అంటే తెలుసు కదా, మరి అనేక వేల మన్మధులను ఆకర్షించగలిగేటువంటి వాడు ఆ కృష్ణుడు. కానీ రాధారాణి అంతకంటే ఎక్కువ ఆకర్షణ గలది అని చెప్తారు. ఎందుకంటే ఆయన యొక్క శక్తి ఆహ్లాదిని శక్తి. ఎందుకంటే కృష్ణుడు కూడా ఆమె ఆకర్షించగలదు. అదే భక్తి. ఇక్కడ రాధారాణి అంటే భక్తియుత సేవ, భక్తికి పరాకాష్ట ఆమె. సో రాధారాణి అంటే ఆమె. అందుకే ఆమె యొక్క భక్తియుత సేవకు ఆయన ఆకర్షితుడవుతున్నాడు, ఆమె యొక్క భౌతికమైనటువంటి వీటికి కాదు. సో అది ఆధ్యాత్మికమైనటువంటి ఇది. సో అందుకే భక్తులు ఆ రాధామాతని మదన మోహన మోహిని అని, అంటే మన్మధుణ్ణి ఆకర్షించేటువంటి శ్రీకృష్ణ భగవానుని సహితము ఆకర్షించగలిగేటువంటి ఆవిడ రాధారాణి. అందుకే భక్తియుత సేవ చేయడంలో రాధారాణి యొక్క అడుగుజాడల్లో నిలవాలి అని చెప్తుంటారు. సో బృందావనంలోని భక్తులందరూ కూడా భక్తిలో సంసిద్ధిని సాధించడానికి రాధారాణి అక్కడ బృందావనం వెళ్తే రాధే రాధే అంటారు తప్ప కృష్ణ కృష్ణ హరే కృష్ణ ఉండదు. దారి ఉమ్మన్న ఎవరైనా ఒకళ్ళు పిలుస్తున్నా, ఎవరినైనా పిలాలంటే రాధే రాధే అంటారు అక్కడ ఉండేవాళ్ళు, ఆ బృందావన వాసులు, బృందావన ఏరియాలో ఉండే వాళ్ళందరూ కూడా. సో ఆ విధంగా ఆమెను ఆశ్రయించి, అంటే ఈ భక్తియుత సేవ అనేటువంటిది భౌతిక ప్రపంచానికి చెందిన కార్యకలాపం కాదు అని చెప్తారు. అది తిన్నగా రాధారాణి చేత నడపబడేటువంటి కార్యకలాపం. ఎందుకంటే భగవద్గీతలో కృష్ణ భగవాన్ చెప్తారు, మహాత్మానస్తు మాం పార్త దైవీ ప్రకృతి మాశ్రిత. ఎందుకంటే ఆ భగవంతుని ఆంతరింగిక శక్తి యొక్క ప్రత్యక్ష పర్యవేక్షణలోనే ఇదంతా కొనసాగుతూ ఉంటుంది అని చెప్తారు. భక్తియుత సేవ స్వయంగా కృష్ణుని ఆకర్షించగలిగేటువంటిది. సో దీనికి ఉదాహరణలో చెప్తుంటారు, సాక్షాత్తు కృష్ణ భగవానుడే ఉద్ధవుడితో, ప్రియమైన ఉద్ధవ, నా భక్తులు చేయు భక్తియుత సేవ నన్ను ఆకర్షించినంతగా యోగ మార్గం కానీ, తార్కిక జ్ఞానం కానీ, కర్మకాండ కానీ, వేద చర్చ కానీ, కఠోర తపస్సు కానీ, సర్వస్వ దానము కానీ నాకు ప్రీతిని కలిగించవు. అవన్నీ సత్కార్యాలే అయినప్పటికీ
ప్రేమతో కూడిన భక్తియుత సేవతో సమానంగా అవేవి కూడా నన్ను ఆకర్షించజాలవు అంటూ చెప్తారు. అలాగే భాగవతంలో నారదుడు చెప్పినటువంటి ప్రహ్లాద మహారాజు శీల సంపదను ప్రశంసించుచున్న యుధిష్ఠిర మహారాజును నారదుడు సంబోధిస్తాడట. ఒక భక్తుడు ఇతర భక్తుల సేవలను ఎప్పుడూ మెచ్చుకొనును. యుధిష్ఠిర మహారాజు ప్రహ్లాదుని గుణగణాలను పొగుడుతూ ఉంటే ఆ శుద్ధ భక్తుని గుర్తింపదగా ఒక లక్షణము అది అని చెప్తుంటారట. ఎందుకంటే శుద్ధ భక్తుడు ఎప్పుడు కూడా తనను ఎప్పుడు కూడా అధికుడు అని అనుకోడట. ఇతర భక్తుల కంటే తన్ను అల్పుడుగానే భావిస్తూ ఉంటుంటాడు. అందుకే ఆ యుధిష్ఠిర మహారాజు అలానే ప్రవర్తించారు అని చెప్తారు. సో అలా ఆ కృష్ణ భగవానులు యొక్క ఆకర్షించగలిగేటువంటి ఆ భక్తియుతమైనటువంటి సేవ ఇది మనము చూడవచ్చు. హరే కృష్ణ. ఇవి భక్తుల యొక్క లక్షణాలను మనము చూస్తూ ఉంటుంటాం. హరే కృష్ణ.